స్కేలార్ ప్రోడక్ట్ లేదా దాన్ని డాట్ ప్రోడక్ట్ అంటాం. అంటే ఏందో ఒకసారి చూద్దాం. చూడండి ఇక్కడ డెఫినేషన్. డాట్ ప్రోడక్ట్ ఆఫ్ టూ వెక్టర్స్ ఈజ్ డిఫైన్డ్ యాజ్ ద ప్రోడక్ట్ ఆఫ్ దేర్ మ్యాగ్నిట్యూడ్స్. ఓకేనా? ప్రోడక్ట్ ఆఫ్ దేర్ మ్యాగ్నిట్యూడ్స్. టూ వెక్టర్స్ ఉన్నాయంట. ఆ వెక్టర్స్ ఏదో చూద్దాం. సో ఇది ఒక వెక్టర్ p వెక్టర్. నెక్స్ట్ దిస్ ఈజ్ అనదర్ వెక్టర్ q వెక్టర్. ఓకే, అనదర్ వెక్టర్ q వెక్టర్. యాంగిల్ బిట్వీన్ దిస్ టూ వెక్టర్స్ ఈజ్ θ. ఓకే, θ. ఇక్కడ ఏమంటున్నారు? ద ప్రోడక్ట్ ఆఫ్ దేర్ మ్యాగ్నిట్యూడ్స్. వీటి యొక్క మ్యాగ్నిట్యూడ్స్ ని ప్రోడక్ట్ చేస్తాం. అంటే దీనికి మ్యాగ్నిట్యూడ్ ఎలా రాస్తాము? p వెక్టర్ అంటే మాడ్యులస్ ఆఫ్ p. దీనికి మ్యాగ్నిట్యూడ్ ఎలా రాస్తాము? మాడ్యులస్ ఆఫ్ q అంటాం. magnitude and the cosine of the angle between them. అంటే p vector dot q vector is equals to magnitude of q, magnitude p, magnitude of q into cos theta. So this is about dot product.